వంటలోనే కాదు, అనారోగ్యాలను తరిమికొట్టడంలోనూ వాము చక్కగా ఉపయోగపడుతుంది. వాము వేయటం వలన వంటకాలకు చక్కని రుచి, సువాసన వస్తుంది. అలాగే ఎన్నో అనారోగ్య సమస్యలను కూడా నయం చేస్తుంది. అవేంటో ఒకసారి చూద్దాం. సాధారణంగా సీజన్ మారిందంటే వాతావరణంలో మార్పులు చోటు చేసుకుంటాయి. కొత్త వాతావరణం చాలా మందికి పడక జలుబు చేస్తుంది. దీని వాముతో తగ్గించుకోవచ్చు. వామును 1 టీ స్పూన్ మోతాదులో తీసుకొని బాగా నలపాలి. ఆ తర్వాత ఆ పొడిని శుభ్రమైన వస్త్రంలో కట్టి దాని వాసన పీలుస్తూ ఉండాలి. ఇలా చేస్తే జలుబు త్వరగా తగ్గిపోతుంది. అలాగే 1 టీ స్పూన్ వామును 1 గ్లాస్ నీటిలో వేసి బాగా మరిగించి ఆ నీటిని రోజు తాగుతూ ఉంటే కిడ్నీలో రాళ్ళు కూడా కరుగుతూ ఉంటాయి. మూత్రాశయ సమస్యలు పోయి మూత్రం ధారాళంగా వస్తుంది. 1 టీ స్పూన్ వాము, ధనియాలు, జీలకర్రను తీసుకొని 3 కలిపి పెనంపై దూరగా వేయించాలి. అనంతరం ఆ మిశ్రమంతో కషాయం తయారు చేసుకోవాలి. ఇది త్రాగుతూ ఉంటే జ్వరం కూడా తగ్గుతుంది. వామును 1 టీ స్పూన్ మోతాదులో తీసుకొని బుగ్గన పెట్టుకొని నములుతూ ఆ రసాన్ని కొద్దిగా మింగాలి. దీనితో గొంతు నొప్పి తగ్గుతుంది. 1 టీ స్పూన్ మోతాదులో వామును తీసుకొని దానికి కొద్దిగా బెల్లం కలపాలి. ఆ మిశ్రమాన్ని సేవిస్తే అస్తమా తగ్గుతుంది. వామును నిత్యం 1 టీ స్పూన్ మోతాదులో ఏదో ఒక రూపంలో తింటుంటే గుండె వ్యాధులు రాకుండా ఉంటాయి. కీళ్ళ నొప్పులు తగ్గుతాయి. కడుపులో అసౌకర్యంగా ఉంటే కొద్దిగా వామును తినాలి. దీనిలో జీర్ణాశయం సరిగా పనిచేస్తుంది. ఆకలి బాగా పెరుగుతుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. మన స్మార్ట్ సిటీ తిరుపతిలో అత్యాధునిక సదుపాయాలతో అనుభవజ్ఞులైన వైద్యుల పర్యవేక్షణలో అన్ని మెడికల్ మరియు సర్జికల్ వైద్య సేవలను అత్యున్నత ప్రమాణాలతో అందిస్తోంది సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్. 24 గంటల క్రిటికల్ కేర్ మరియు ఎమర్జెన్సీ సదుపాయం, ఎన్టీఆర్ వైద్య సేవ, ఈహెచ్ఎస్ మరియు అన్ని ప్రముఖ హెల్త్ ఇన్సూరెన్సెస్ ద్వారా నగదు రహిత వైద్యం. సంకల్ప సూపర్ స్పెషాలిటీ హాస్పిటల్, తుడా రోడ్, తిరుపతి. ఫోన్ నంబర్ 8886696040.